신명기 33장 28절 보겠습니다. 33장 28절입니다. 33장 28절 다 같이 한 목소리로 합독하겠습니다. 이스라엘이 안전히 거하며 야곱의 샘은 곡식과 새 포도주의 땅에 홀로 있나니 곧 그의 하늘이 이슬을 내리는 곳에로다. 아멘. 예, 좌우 앞뒤 인사이에요. 심음의 법칙이고요. 심음의 법칙. 그리고 야곱의 셈에 대해서는 마지막이 되겠습니다. 오늘 이제 좀 정리를 해서 좀 말씀을 전하도록 하겠습니다. 첫 번째 우리의 심령이 셈이라고 설명해 드렸죠. 우리의 심령이 바로 셈이다. 그러니까 우리의 심령이 셈이 되어야 되는데 셈은 맑은 물이 나와야 되고 마실 수 있는 물이 나와야 되겠죠. 그래서 우리의 셈에 단물이 나오기도 하고 쓴물이 나오기도 한다. 그러면 안 됩니다. 우리의 셈은 단물이 나와야 합니다. 이제 두 번째 시간에는 언어의 법칙이라고 그랬죠. 우리가 어떤 말을 하느냐에 따라서 그 말이 우리 입에서 밖으로 나갔기 때문에 우리 입에서 사라진 것이 아니라는 것이죠. 우리가 했던 말들이 다 우리 안으로 다시 들어옵니다. 그건 좀 읽어보겠습니다. 야고보서입니다. 야고보서도 읽고 에베소서도 좀 먼저 읽어보겠습니다. 야고보서에 3장 먼저 읽어드리겠습니다. 한 입에서 찬송과 조주가 나오는도다. 내 형제들아 이것이 마땅하지 아니하니라. 샘이 한 구멍으로 어찌 단물과 쓴물을 내겠느냐. 그러니까 우리들의 심령이 샘이고요. 우리들의 샘에서 우리들의 심령에서 단물도 나오고 쓴물도 나오면 안 된다라는 거죠. 이제 앞으로 가서 에베소서를 보겠습니다. 에베소서 4장입니다. 25절부터 읽어드릴게요. 그런즉 거짓을 버리고 각각 그 이웃과 더불어 참된 것을 말하라. 이번에는 거짓말하지 말고 참된 것을 말하라. 이는 우리가 서로 지체가 됨이라. 그리고 26절에 분을 내어도 죄를 짓지 말며 해가 지도록 분을 품지 말고, 분냄에 대해서 얘기하고 있어요. 분을 내지 말라. 또 27절 마귀에게 틈을 주지 말라. 도둑질하는 자는 다시 도둑질하지 말고 돌이켜 가난한 자에게 구제할 수 있도록 자기 손으로 수고하여 선한 일을 하라. 분을 내지 말고, 그리고 도둑질하지 말고, 그리고 구제할 수 있도록 자기 손으로 수고하는 선한 일을 하라. 그리고 29절에 무릇 더러운 말은 너희 입 밖에도 내지 말고 오직 덕을 세우는데 소용되는 대로 선한 말을 하여 듣는 자들에게 은혜를 끼치게 하라. 더러운 말은 입 밖에도 내지 말라. 그럼 더러운 말이 입 밖에서 나가게 되면은 우리에게서 떠난 것으로 생각하지만 그 말들은 다시 셈이 되어지는 우리의 심령이 들어오는 거예요. 그러니까 부정적인 말을 하면 부정적인 일들이 생기고, 또 누군가를 향하여 저주를 한다. 그러면 그 저주는 나에게도 돌아온다. 그러니까 긍정적인 말을 하는 사람이 되어야 되고 선한 말을 하는 사람이 되어야 되는데, 우리가 선한 말을 하지 못하는 그 말을 하게 되어지면 그 영향력은 다 나에게 돌아오는 거예요. 남에 대해서 수근수근한다. 제가 이제 설교 시간에 제발 남 흉보는 얘기, 남 안 좋은 얘기, 남의 부정적인 얘기 하지 말라고 하죠. 그거 누구를 위해서 그런 말을 할 것 같아요? 다 우리 성도님들을 위해서 하는 거예요. 근데 수근수근 하는 사람은 그 얘기가 들리면 찔리거든요. 그럼 벌써 얼굴 표정이 달라져요. 목사님이 나를 또 타켓으로 설교하나 보네. 아니 왜 그 말씀을 들으면 자기를 위해서 선한 말씀을 지금 하고 있으면 돌이켜야 되는데, 우리는 이 속에 있는 이 선하지 않은 것들이 말씀을 이렇게 대적하는 것들을 보게 되어져요. 그런 말씀을 들으면 나에게 그런 모습이 있나 보다 하고서 내가 돌이켜야 되거든요. 부정적인 말을 하는 사람들, 긍정적인 말을 해야 되겠다. 선한 말을 해야 되겠다. 그런 말을 해야 돼. 말 한마디 한마디를 하더라도
정말 선한 말들을 하고 믿음의 말을 하고 꿈이 있는 말을 하고 비전이 있는 말을 하고 또 소망이 있는 말을 하란 말이에요. 그래야 우리의 삶에 그런 선한 영향력들이 이루어지는 거예요. 그 말은 영이거든요. 그러니까 내가 말한 대로 이 말이 이루어지는 것이지요. 근데 누구에게 이루어지냐면 나에게 이루어진다는 걸 우리가 기억하고 꼭 있어야 됩니다. 첫 번째가 바로 이 부분에 대해서 제가 설명해 드렸지요. 그리고 30절 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구원의 날까지 인치심을 받았느니라. 너희는 모든 악독과 노함과 분냄과 떠드는 것도요, 또 분내는 것도요, 비방하는 것도요, 모든 악의와 함께 버리고 서로 친절하며 불쌍히 여기며 서로 용서하기를 하나님이 그리스도 안에서 너희를 용서하심과 같이 하라. 자, 첫 번째 시간에는 우리의 심령이 샘이다고 설명해 드렸고, 두 번째는 정말 선한 말을 해야 된다고 설명해 드렸습니다. 그러면 이제 세 번째 시간에는 이삭을 설명해 드렸는데, 세 번째는 우리의 심령을 어떻게 해야 된다고 그랬죠? 다 잊어버렸을 것 같아서 다시 복습하는 겁니다. 우리의 심령을 온유한 심령으로 만들어야 합니다. 그것도 찾아보겠습니다. 야고보서 1장을 가서 보겠습니다. 야고보서 1장입니다. 1장 19절 내 사랑하는 형제들아 너희가 알지니 사람마다 듣기는 속히 하고 말하기는 더디하며 성내기도 더디하라. 사람이 성내는 것이 하나님의 의를 이루지 못함이라. 성내지 말라. 그리고 듣기는 속히 하고 또 말하기는 더디하고, 그러면서 성내는 것, 분을 내는 것, 혈기를 내는 것은 하나님의 의를 이루지 못하는 것이다 라고 설명해 드렸습니다. 바로 이 마음을 가리켜서 온유한 심령이라 그래요. 그래서 마태복음 5장에 팔복을 이야기할 때 온유한 자가 땅을 기업으로 얻는다 라고 말씀했습니다. 그 이삭 같은 경우도 자기가 수고하고 노력하고 정말 애써서 팠던 우물들을 누군가가 다투고자 해서 빼앗아 갔을 때 다투지 않아요. 근데 하나님께서 그것을 다 보상해 주십니다. 그래서 마침내는 르호봇이 되어서 이삭의 지경을 넓혀주세요. 그러니까 하나님께서 보상해 주시는 거예요. 이삭이 성낼 줄 몰라서 그런 사람이 아니에요. 이삭도 강단이 있는 사람이에요. 그런데도 불구하고 혈기내지 않고 성내지 않았어요. 그리고 하나님께서 보상해 주셨습니다. 그러니까 하나님을 믿기 때문에 참는 거예요. 내가 뭐 바보라서 참는 게 아니에요. 겁이 나서 참는 거 아니에요. 하나님을 믿고 인정하기 때문에 참는 거예요. 원수 갚으시는 분은 하나님에게 있습니다. 하나님이 원수 갚으세요. 그러니까 하나님에게 우리가 정말 하나님을 믿는 그 신뢰함, 그 하나님을 의지하는 그 믿음이 있다면 한번 하나님 때문에 참고 하나님 때문에 혈기 낼 때도 한번 참아보는 거예요. 누구 때문에 참냐면 하나님 때문에 참는 겁니다. 근데 제가 이제 이때 온유함에 대해서 설명해 드렸을 때 우리는 바깥에 있는 사람들에게서는 되게 매너를 지킵니다. 대개는 그래요. 그런데 가장 매너를 지키지 못하는 사람들, 대상들이 누구냐면 아내일 수도 있어요. 남편, 자녀일 수도 있습니다. 또 부모님들에게 굉장히 무례할 수 있어요. 막 해도 된다고 생각해요. 그래도 부모님은 다 참아주시니까. 내가 속상하고 내가 화날 때 부모님에게 막 퍼붓는 분들 계시지요. 그거 고쳐야 됩니다. 여러분들 하나님으로부터 복 못 받아요. 또 아내에게 함부로 하죠. 그렇게 해도 된다고 생각을 해요. 왜냐하면 내 아내는 그렇게 참아주니까. 그러니까 우리의 가장 가까운 사람들은 우리가 그렇게 화를 내고 성을 내고 그래도 다 참아줬어요. 그래서 그래도 되는 줄로 생각하고 있어요. 그러면 안 됩니다. 그러면 잘 되다가도 안 돼요. 그러니까 가장 가까운 사람들에게도 잘하셔야 돼요. 교회 우리 식구들에게도 못하면서 바깥에 있는 사람들한테 잘한다? 거짓말하는 거 아닙니까? 우리 교회 식구들한테는 몇 명 되지도 않는데 은근히 사람들 안에 그런 거 있거든요. 그런 마음 가지고서 바깥에 나하고 상관없는 사람들에게는 얼마나 예의를 갖추고 그렇게 살아가는 모습들이 있지요. 이중적인 거죠. 그러면 안 됩니다.
우리는 바뀌든 아니든 정말 선한 마음을 가지고 온유함으로 대하실 수 있어야 합니다. 꼭 그렇게 할 수 있기를 바라요. 그리고 이제 세 번째 시간은 지난 시간이죠. 아브라함의 어떤 마음을 갖자 그랬죠? 넓은 마음. 야, 그렇습니다. 아브라함과 또 한 사람 비교되어졌던 대상이 있습니다. 누굽니까? 롯이죠. 롯이죠. 롯도 아브라함도 둘 다 거부예요. 부자예요. 창대케 되어진 사람들이에요. 근데 아브라함의 베푸는 마음, 롯의 베푸는 마음 차원이 다르죠. 그러니까 롯이 먹을 게 없고 가난하기 때문에 무교병 떡 하나 내온 것이 아니라 그는 인색한 사람이었어요. 근데 중요한 것은 그 한 사람만 인색한 것으로 끝난 것이 아니라 그 아내도 얼마나 인색합니까? 서로 둘 중에 한 사람이라도 좀 넓은 마음을 가졌으면 좋았을 텐데 아내도 인색하고, 근데 더 나아가서 이웃에게도 영향을 끼칠 수가 없었지요. 근데 자기 집에 일하고 있는 그 식구들, 일꾼들조차도 선한 영향력을 끼치지 못하는데 어떻게 이웃까지 영향력을 끼칠 수 있었겠습니까? 만약에 그때 롯의 집에 들어왔던 천사가 롯의 집에 들어오지 않고 길거리에서 유숙했다면 그 험한 꼴 보지 않았어요. 얼마나 이웃에게 선한 영향력을 끼치지 못했으면 그 집에 그런 환란이 왔겠냐 이겁니다. 그리고 마지막에 그 소돔과 고모라를 심판했을 때에 그들이 쌓아놓았던 그 수많은 재물 재산들 하나도 건지지 못해요. 이게 참 인색한 자는 결국은 전도도 못합니다. 선교도 못합니다. 그리고 남에게 선한 영향력을 끼칠 수도 없습니다. 손님 대접하는 것을 인색함으로 하면 안 되겠죠. 아브라함과 사라를 보십시오. 얼마나 마음이 높습니까? 하나님을 섬기는 그 모습이 얼마나 높습니까? 살진 송아지를 잡아요. 분명히 세 사람이거든요. 아브라함과 사라, 그때 이삭이 태어나기 전이거든요. 그러면 5사람만 생각하고 있다면, 물론 하나님과 천사가 사람으로 왔기 때문에, 사람의 모양으로 왔기 때문에 5사람만 생각했으면 대충 닭 잡아드려도 됩니다. 닭 한 마리 잡아도 5사람 충분히 먹을 수 있어요. 근데 그러지 않죠. 살진 송아지를 잡습니다. 살진 송아지 하니까 조그마한 송아지가 아니에요. 이미 다 큰 송아지이지만 근육질로 되어지지 아니한 부드러운 그러한 송아지예요. 그럼 누구를 생각한 것인가? 함께 일하는 일꾼들까지 생각했고요. 그런 넓은 마음을 가진 거예요. 근데 그 안에 살아도 멋지지 않아요? 잔소리하지 않잖아요. 아니, 전화라도 좀 미리 해주지. 대부분 그렇게 갑자기 손님들 모시고 오면 아내들이 어떤 표정을, 그리고 어떻게 남편을 대합니까? 그런데 그 사라의 넓은 마음을 보세요. 나그네를 대접하는 그 모습을 보십시오. 그런 넓은 마음을 가진 아브라함과 사라에게 하나님께서 바로 약속하시죠. 내년 이맘때 너에게 아들이 있으리라. 그들에게 묶여있던 소원을 그 순간에 다 풀어주시고, 하나님께서 내가 아브라함에게 내가 하는 일을 감출 수 있겠느냐 말씀하세요. 하나님은 일을 행하시고 만드시고 성취하시는 하나님이신데 당신이 하실 일을 아브라함에게 감추지 않겠다는 거예요. 그리고 더 나아가서 아브라함이 하는 모든 기도를 다 들어주십니다. 그러니까 인색함으로 무교병 하나 가지고 온 사람하고 하나님 앞에 넓은 마음을 가지고 섬겼던 사람하고 하나님이 대하시는 게 다르다는 걸 생각해 봐야 되지 않겠습니까? 우리가 마음을 넓혀야 돼요. 마음을 넓혀야 돼요. 복 받는 사람 특징은 마음이 넓어요. 이게 지난 시간까지 해드렸던 부분이에요. 이것도 한 번만 찾아보고 가겠습니다. 고린도 후서 9장입니다. 9장 6절입니다. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다. 여기서도 심음의 법칙이 있어요. 오늘 말씀 제목이 심음의 법칙이에요. 그런데 이것도 다 연결이 돼 있어요.
온유함, 넓은 마음, 심음의 법칙, 이게 다 연결이 되어져 있어요. 그리고 말한 것도, 말도 심는 거라 그랬어요. 말도 내 입에서 바깥으로 나가는 것 같지만 실상은 심겨지는 것들이에요. 말하는 것도 심는 거예요. 그래서 7절에 각각 그 마음에 정한 대로 할 것이요. 정한 대로라는 말이 무슨 말이냐면 힘껏 하는 거예요. 인색함으로나 억지로 하지 말지니 하나님은 즐겨내는 자를 사랑하시느니라. 하나님이 능히 모든 은혜를 너희에게 넘치게 하시나니 이는 너희로 모든 일에 항상 모든 것이 넉넉하여 모든 착한 일을 넘치게 하게 하려 하심이라. 기록된 바 그가 흩어 가난한 자들에게 주었으니 그의 의가 영원토록 있느니라 함과 같으니라. 심는 자에게 씨와 먹을 양식을 주시는 이가 너희 심을 것을 주사 풍성하게 하시고 너희 의의 열매를 더하게 하시리니. 할렐루야. 하나님은 복 주시는 하나님이시죠. 그러니까 하나님은 상 주시는 하나님이시라 그랬어요. 히브리서 11장 6절에 믿음이 없이는 하나님을 기쁘게 할 수 없다 그랬어요. 믿음이라는 것은 하나님이 계신 것을 믿는 것이고요. 두 번째는 하나님은 자기를 찾는 자에게 상 주시는 이심을 믿는다 그랬어요. 여러분 믿으십니까? 하나님은 진짜 상 주시는 하나님이세요. 자, 이 믿음을 가지고 오늘은 심음의 법칙이라는 것을 말씀드리겠습니다. 갈라디아서 6장을 보겠습니다. 6장 6절입니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 6장 6절. 여기서요 심음의 법칙을 얘기하는데 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 그 뒤에 스스로 속이지 말라. 하나님은 업신 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자, 그러면 목사님이 용돈 주는 것을 좋아할까요? 물론 그런 목사님도 계실 것 같아요. 목사님이 여러분 벤츠 탈 때 벤츠 사주면 막 그렇게 좋을까요? 물론 목사님도 좋은 차 타고 싶은 마음 있지요. 그런데 저의 경우도 그렇고 저는 모든 교회 목사님들이 가장 좋은 게 뭐라고 생각할까? 저는 우리 성도님들이 말씀으로 서는 것을 좋아합니다. 말씀을 사모하고 말씀에 붙들리고 말씀으로 막 살아보려고 하고 또 말씀의 자리를 막 천국은 침노하는 자의 것이라고 하듯이 말씀을 막 침노하고 내 것으로 얻으려고 하는 그런 모습들을 보면 좋아합니다. 고맙습니다. 새벽자리 지키시는 분들 마음에 빚진 마음이 있어요. 고맙지요. 만약에 새벽에 아무도 없다면 저도 준비되어진 말씀 전할 이유가 없어요. 그래도 나와서 새벽자리를 지키기 때문에 준비되어진 말씀 가지고 오고 그리고 말씀을 더 준비하죠. 더 나아가서 수요예배 자리 지키시는 분들 보면 고맙지요. 감사하지요. 또 미안한 마음도 있지요. 주일 예배도 마찬가지죠. 목사님들이 가장 마음에 빚지는 마음, 감사한 마음은 뭐라고 생각하세요? 다 각자의 예배의 자리들이 있거든요. 그 예배의 자리를 정말 목숨 걸고 지키시는 그러한 성도님들을 뵈면 마음에 말하지 않아도, 고맙다고 말하지 않아도 마음에 항상 그분들을 향하여 감사한 마음이 있어요. 솔직하게 얘기해 보자고요. 새벽 예배 나와서 예배 자리 지키시는 분을 더 많이 목사님이 기도하지 않을까요? 그분들을 향한 그 기도는 어떤 기도일까요? 수요 예배도 마찬가지죠. 예배 자리에 나와서 예배를 지키고자 하는 그러한 선한 마음을 가지신 분들을 향하여 목회자들이 더 기도하지 않을까요? 오히려요, 안 나오고 나올 수 있음에도 자리 지키지 아니하고 그러한 분들은요, 목사님들이 뭐 기도 많이 한다, 뭐 눈물로 기도한다, 그렇지 않을 것 같아요. 마음에 근심이 생겨요. 근심이 생겨요. 예배 하나님과의 관계도 좋지 않은 분이 목사님 식사 한번 하게요, 한우 툭불을 사준다 하더라도 먹고 싶지 않아요. 하나님에게 잘하십시오. 그러고 싶어요. 이게 제 마음일까요? 이게 저만 그럴까요? 아마
제가 봤을 때는 이 땅의 모든 주의 종들이 다 주의 종이라면 다 이 마음 가지고 있을 거예요. 교회를 사랑하고 정말 교회를 위해서 헌신하시는 분들, 그분들을 향한 마음이 목회자들이 감사하지 않겠어요? 비율로 따지더라도 교회는 그냥 알아서 굴러가겠지 하는 이런 마음으로 섬기시는 분들과 이 교회에 정말 막 교회를 위하여 헌신하는 그런 마음들이 있거든요. 그 마음들 안 느껴지겠습니까? 그런 분들을 향해서 가지는 주의 종들의 마음이 어마어마합니다. 느껴지지 않아요? 이건 마음으로 하는 것은 절대로 이것은 감춰질 수 없는 거 아니에요. 다 느껴지는 거예요. 교회를 위하여 정말 애쓰는 마음들, 막 그 마음들이 느껴지시는 분들이 있어요. 그것이 목회자들이 보았을 때는 이건 저뿐만이 아니라 내가 목사님들하고 얘기해 봤을 때 거의 다 정말 깨어있는 목사님들은 다 이런 마음 가지고 있어요. 막 할머니라 할지라도 생명 다하시는 그날까지 교회 자리 지키시는 그분들 보면 마음에서 이게 지워지지 않는 거예요. 그런 마음이 주의 종들이 보았을 때 가장 기쁜 마음들이 아닐까 싶어요. 그래서요, 여기 8절에 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 제가 수요 예배 시간에 하나님과 우리와의 관계는 추억이라 그랬습니다. 그러니까 하나님과 나와의 그 추억이 있느냐 이거예요. 우리 인간은 기본적으로 이 세상을 살면서 세상적인 것들을 향한 추억을 만들어 가려고 합니다. 특히 우리 젊으신 분들도 자녀들을 엄청 사랑하잖아요. 근데 자녀들과의 이 세상의 시간 속에서 추억을 만드는 데는 헌신을 다하는데 하나님을 향한 추억을 만드는 데는 이게 비중이 떨어지다 보니까 예배 빠지는 것을 너무 쉽게 생각하는 거예요. 그러니까 하나님과의 추억을 못 만들어가는 거예요. 항상 선택이에요. 어떤 것을 선택할 것인가, 어떤 것을 추억으로 만들어갈 것인가 하는 것인데 이 세상을 향한 추억거리를 만들어가고 싶은 거예요. 봄이 되면은 꽃구경 가야 되고, 가을이 되면은 단풍 떨어지는 단풍을 봐야 하고, 여름에는 물놀이 가야 되고, 겨울에는 눈구경 가야 되고, 그런 세상으로부터 오는 추억을 만들고 가려고 하는데 그러다 보면 롯처럼 다 놓쳐버리는 거예요. 이거 무엇을 심을 거냐 이거예요. 육체로부터 썩어질 것을 심을 것인가? 아니면 영생하도록 있는 성령이 거두시는 그 영생을 위하여 심을 것인가? 우리의 시간이 어디에 심겨진 시간들인지를 한번 생각해 보세요. 자녀를 생각하는 것 너무도 귀한 거예요. 귀한 거예요. 정말 그렇게 해야 돼요. 가족을 정말 소중히 여겨야 돼요. 그런데 거기에 향한 추억만을 만들어 가다가 하나님을 향한 추억을 놓쳐버리면 이거는 육체를 위하여 심는 자들밖에 안 되는 거예요. 하나님을 향한 추억, 하나님과의 나만의 추억, 그 추억이 만들어져야 하나님께서 때가 되실 때 우리를 돕는 거예요. 제가 그때 수요 예배 시간에 이천석 목사님 얘기해 드렸어요. 다리 잘리시고 무식하고 정말 무식하다 그렇게 무식한 사람도 없어요. 근데 하나님께서 그 분을 쓰시지요. 욕으로 시작해서 욕으로 끝나는 설교 시간인데 그분이 물론 지금 벌써 돌아가셔서 천국 가셨고 전 그분 뵙지도 않았어요. 그런데 그런 분이 그렇게 무식한 분도 강단에 서서 말씀을 전할 때 성령이 역사하셔서 다 뒤집어지는 거예요. 그럼 그거는 하나님 역사하시는 거잖아요. 근데 하나님께서 그 이천석 목사님 그 얘기 하시는 거예요. 왜 하나님께서 나 같은 정말 이 버러지 같은 나 같은 놈을 쓰시는가? 그분이 하시는 그 얘기예요. 자기는 하나님과의 추억이 있다는 거예요. 피판 돈을 가지고 그 작은 개척교회 자기가 섬기는 교회 먹을 것도 없고 그런 상황 속에서 하나님께서 너 피 팔아서 헌금해라 했을 때 피 팔아서 헌금한 거예요. 근데 피 팔아서 돌아오는 그 중간에 짜장면이 너무 먹고 싶은데
그 짜장면 한 그릇 먹고 나머지 돈 헌금할 수도 있는데, 짜장면 먹지 않고 헌금하고 싶어가지고 그 길거리에 틀어져 있는 수도꼭지로 그 배를 채웠어요. 수도꼭지에서 나오는 그 물로. 오바이트 나올 때까지 물로 배를 채운 거예요. 근데 그분이 하시는 얘기예요. 하나님께서 그때의 자기와의 그 추억, 피판 돈으로, 그 얼마나 되겠습니까? 피판 돈이라고 해봐야. 그러나 그 마음, 그 정성, 그 목숨값, 그것을 보신 거예요. 그런 것들이 있어야 하나님이 우리를 도우시는 거예요. 그냥 도움이 오는 게 아니에요. 그냥 상급이 오는 거 아니에요. 하나님과의 향한, 하나님을 위한 그러한 추억이 만들어졌을 때 하나님 우리를 도우시고 축복하시는 거예요. 하나님 거저 그냥 우리는 정말 롯이 하나님 앞에 드렸던 것이 개떡이라고 보자고요. 개떡이죠. 무교병 하나 드린 게 개떡이죠. 개떡 같은 그러한 마음을 가지고서 하나님 앞에 복받기는, 천금만금을 복받기를 원하는 그런 도둑놈 심보로 살면 안 된다는 거예요. 하나님을 정말 귀하게, 하나님의 일을 정말 귀한 것으로, 하나님의 나라를 정말 소중히 여기는 그 마음을 가진 자들에게 하나님이 복을 주시는 것이죠. 하나님 나라를 우습게 여기는데 하나님이 복 주시겠습니까? 여러분, 이 교회는 하나님 나라, 하나님의 일에 굉장히 지극히 작은 일이에요. 근데 이 교회 일조차도 가볍게 여기는데 하나님께 복 받기를 원하세요? 세상 일을 향해서는 목숨 걸고 자존심 다 팔고 그렇게 막 힘을 다해서 피 터지게 일하는데, 교회를 위해서는 얼마나 우리가 건성건성합니까? 이 교회가 목사님 위해서 일하는 거 아니에요. 우리를 위해서 일하는 거예요. 목사님도 하나님 나라와 영광을 위해서 하는 거예요. 작은 일이에요. 작은 일에 충성하지 않는데 내가 너에게 어떻게 큰 것을 맡길 수 있겠느냐 하셨어요. 교회 일은 작은 거예요. 하나님의 일을 여러분 귀하게 여기시길 바라요. 예배를 소중히 여기시기를 예수의 이름으로 축원합니다. 10절에 그러므로 우리는 교회에 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 우리 가까운 사람들에게 더 잘하시기를 바랍니다. 마태복음 6장을 가서 보겠습니다. 마태복음 6장 19절입니다. 너희를 위하여, 누구를 위하여? 하나님을 위하여. 그렇지 않았어요. 너희를 위하여. 너희를 위하여 보물을 땅에 쌓아두지 말라. 거기는 좀과 동록이 해하며 도둑이 구멍을 뚫고 도둑질하느니라. 오직 너희를 위하여 보물을 하늘에 쌓아두라. 거기는 좀이나 동록이 해하지 못하며 도둑이 구멍을 뚫지도 못하고 도둑질도 못하리라. 19절도 너희를 위하여, 20절도 너희를 위하여 보물을 하늘에 쌓아두라. 21절 내 보물이 있는 그곳에는 내 마음도 있느니라. 그리고 24절 한 사람이 두 주인을 섬기지 못할 것이니 혹 이를 미워하고 저를 사랑하거나 혹 이를 중히 여기고 저를 경히 여김이라. 너희가 하나님과 재물을 겸하여 섬기지 못하느니라. 누구를 위하여? 나를 위하여. 제가 25세 예수님을 만났습니다. 만나고 제가 두 손을 들고, 주님, 제가 지금까지는 제 인생을 제 마음대로 살아왔지만 나머지 인생은 제 인생을 주님께 드리겠습니다. 그리고 제가 목사가 되겠다고 서원하고, 그리고 신학교를 들어갔습니다. 신학교를 들어갔을 때에 저희가 전주에 아버지가 땅을 팔고 오실 때에 동네 사람들이 다니는 그 땅이 한 30여 평이 됐어요. 그러니까 마을 사람들이 그 길을, 그러니까 그게 법적으로 길로 돼 있는 땅이 아니고 저희 아버님이 그냥 마을 사람들이 다닐 수 있는 아버지 길을 좀 내주신 거예요. 그게 한 30평에서 50평 정도가 됐어요. 그러니까 그 땅을 밟아야 사람들이 이제 자기 집으로 들어갈 수 있는 길이죠. 그래서 아버지가 그 땅을 팔지 못하고 왔어요. 저희 아버님 굉장히 착하신 분이세요. 그런데
마침 제가 신학교를 딱 합격하고 났을 때에 이제 등록금을 내야 되는 그 시점에 전주에서 교회에서 목사님과 권사님들이 찾아오셨어요. 그래서 그 땅을 좀 아버지께 좀 파시면 우리가 사겠습니다고 했어요. 이제 그때 법이 지금 법하고 좀 달라서 이미 교회를 건축을 다 해놓은 상황에 나중에 이제 이게 뭐라 그러죠? 이게 등기 다 끝나는 걸 뭐라 그래요? 준공이라 그러나요? 아니, 등기필증. 어쨌든 허가를 맡아야 되는 그런 상황이 됐는데 허가를 맡아야 되는데 길이 없어서 허가가 안 나는 거예요. 근데 그 땅을 사야만이 허가가 나는 거예요. 근데 그 당시에 이제 거기가 막 개발이 되고 있는 상황이에요. 그러니까 막 그 뒤에 빌딩도 세워지고 교회도 세워지고 막 그런 상황이었는데 저희가 가만히 생각하니까 이 땅을 교회에다가 아버님이 교회에다가 이제 파는 게 맞는데 딱 계산해도 우리가 알잖아요. 이건 부르는 게 값이잖아요. 그러니까 시가 한 300만 원 간다 그러면 500만 원, 1000만 원을 불러도 사야 됩니다. 그거 안 사면 허가가 안 나니까. 그러니까 값으로 따지면 어마어마한 거지요. 근데 아버님께서 저에게 물어보시더라고요. 아들, 이거를 어떻게 했으면 좋을까? 근데 저하고 아버님하고 마음이 같았어요. 아버지, 이거 교회에서 산다고 하는데 저희가 이걸 하나님 앞에 교회에 드렸으면 좋겠습니다. 그리고 교회에 드렸어요. 어려운 결단이에요. 어려운 결단이에요. 근데 지금 생각해도 제가 만약에 거듭나기 전에, 예수님을 만나기 전에 그런 일이 있었다면 어땠을까? 교회가 됐든 어디가 됐든 돈 다 받으려고 했을 거예요. 더 욕심 부렸을 거예요. 근데 예수님을 만나고 나니까 교회가 쓴다니, 주님이 쓰신다는데, 이건 우리 아버님이 가지고 있었던 마음이고 아버지도 저를 존중해 줘서 어떻게 했으면 좋겠냐고 물어봤을 때 저희가 이걸 교회에 드린 거예요. 이건 이제 저희 자랑이 아니라 그때 그런 일이 있었다는 거예요. 근데 교회에서 너무 미안하니까 그러지 말고 얼마를 가지고 오셨어요. 가지고 오셨는데 제가 등록금이 그때 정확히 얼마인지는 생각이 안 나요. 근데 그걸 받고 등록금을 내고 나머지를 또 교회를 찾아가서 아버지랑 찾아가서 나머지를 또 감사원금으로 또 드렸어요. 근데 지금 생각해 보면 그 돈을 가지고 있었다면 대학 4년 내내 편안하게 학교를 다녔을 거예요. 등록금도 내고 또 생활비도 하고 그렇게 다녔을 것 같아요. 그런데 대학 4년 내내 고생하면서 다녔어요. 그러니까 저는 나이가 이제 26이 되다 보니까 6에 1학년이 되다 보니까 나이 먹어서 부모님에게 등록금 용돈을 탄다는 게 너무 싫은 거예요. 그래서 방학 때만 되면 요즘 공사 현장 같은 데를 다니면서 그러니까 대학교 방학이 한 2-3달 돼요. 그럼 2-3달 동안에 벽돌 짊어지고 그렇게 해가지고 등록금 벌어서 학교를 다니기 시작했어요. 그런데 학교를 다니면서 한 번 정도는 생각해 봤어요. 그때 돈을 돌려만 주지 않았더라도 내가 이 고생은 하지 않았을 텐데라는 생각은 했었어요. 4년 내내 고생했어요. 정말 그러니까 대학 생활이 추억이라는 게 없어요, 저는. 어떤 추억이냐면 여름방학이 되면은 일주일 동안에 농촌 전도 가는 거 그거 빼고 공사 현장 가서 일하는 것, 그리고 일주일 남겨놓고 또 기도원 들어가서 금식 기도하고 나오고 그런 거밖에 없어요. 재미없게 다닌 거예요. 학교 다니는 것도 그렇고 마찬가지로. 제가 목회를 하면서 그런 생각을 해봤어요. 목회를 하면서 지금 여기 앞에 있는 교회도 건축을 할 때
그리고 여기도 건축을 할 때, 저기 앞에 있는 교회를 건축할 때도 지금 건축이 끝났을 때 아니 이게 건축이 되긴 되는구나 할 정도로 깜짝 놀랐어요. 처음에 땅 살 때도 빚으로 사고 돈이 없어서 빚 주고 사고, 건축을 할 때도 적어도 공사하는 10% 대금은 가지고 가야 되는데 10%도 없어가지고 차 팔아가지고 1,000만 원 가지고 가서 공사를 좀 해주셨으면 좋겠습니다. 사정하고. 근데 그분들이 원래대로라면 3억 주고 계약을 했으니까 3천만 원을 가지고 가야 되는데 1,000만 원 받고서 공사를 해주셨어요. 중도금도 못 드리고. 근데 그 주인 사장분께서는 조금만 기다려보면 좋은 일이 있을 겁니다. 목사님 교회를 저희가 공사하다 보니까 우리 회사가 자금줄이 막 열리기 시작합니다. 일부러 위로하시려고 그런 말씀 하신 것 같아요. 그리고 편안하게 계십시오. 건축 다 해드리겠습니다. 그 건축 다 해주셨어요. 그리고 여기 공사할 때도 자꾸 하나님께서 마음에 기도하는데 이제 삽질을 해야지, 삽질이면 삽들하는 거예요. 공사 시작을 하는 거예요. 그런 마음의 감동을 주시는 거예요. 근데 지금 공사할 수 있는 그런 여건도 아니고 상황도 아닌데, 근데 일단은 순종하고 해야 될 거 아닙니까? 근데 어쨌든 공사가 다 맞춰졌어요. 맞춰지면서 저희가 가졌던 생각은 무엇이냐면, 그때 우리가 하나님께 심었던 거 하나님은 갚아주시는 것이라는 것을 느끼게 됐어요. 이게 사람의 힘으로 할 수 없는 영역들이 있어요. 하나님이 하셔야 돼요. 우리 선배 목사님은 저쪽에 경상도 쪽에서 교회를 건축하는데 성도님도 많고 돈도 다 준비되어져 있고 공사를 시작하는데, 공사 올라가다가 공구리만 부어놓은 상태에서 수도비 돼버렸어요. 말이 안 되는 거거든요. 성도님도 많고 공사할 수 있는 대금도 다 준비를 해놓고, 그리고 모든 여건 상황이 다 열려져 있는데 그냥 어느 날 갑자기 그냥 수도비 딱 되더니 지금까지 교회를 건축하지 못하고 있는 상황이 되었어요. 이런 일들이 있습니다. 허다합니다. 근데 아무것도 가지지 않았다 하더라도 하나님과의 그 추억이에요. 저희는 그때 그 순간이 전 추억이라고 생각해요. 근데 그 추억이 하나님과의 언약으로 맺어져 있기 때문에 하나님께서는 반드시 보상해 주시는 거예요. 갚아주시는 거예요. 우리 여기 이 공사 시작할 때도요, 우리 여기 앞에 있는 우리 이제 내가 뭐 다 아시는 얘기니까 우리 권사님 김하성 권사님도요, 그때 제가 봤을 때는 하나님과의 추억의 관계를 그때 맺으신 거예요. 그때 좋은 찬스가 있었어요. 자기가 가지고 있는 그 헌금 좋은 찬스가 있었어요. 이거 가지고 몇 배, 이거 투자하면 몇 배 수익이 올 수 있을 거라는 것을 알고 있으면서도 불구하고 그거 포기하고 교회 어렵다는 얘기를 어떻게 알고 심으시더라고요. 근데 그 뒤로 하나님께서 엄청, 아마 제가 알기로는 제가 헤아리고 세워보지진 못했어도 하나님께서 몇 배 더 축복해 주셨을 거라고 생각해요. 왜 그런가? 하나님께 심겨진 것이 있기 때문에 하나님께서는 그걸 보시고 감동받으시고 역사하시는 거예요. 이 추억이라는 것은 하나님의 감동이에요. 하나님을 감동시키지 못하면서 우리는 자꾸 하나님 앞에 뭔가 해달라 그래요. 아브라함이 하나님을 감동시켰기 때문에 하나님께서 역사하시는 거예요. 롯 집에 갔을 때 우리 집에 오세요. 우리 집에 좀 오세요. 가기 싫었거든요. 너 평상시 네가 가지고 있는 마음, 너 속 좁은 마음 내가 알고 있는데 네 집에 가서 또 가기 싫었는데 너무 간청해서 또 간단 말이에요. 아니나 다를까 무교병 떡 하나 가지고 오는 그 롯의 마음을 보세요. 롯이 구원을 받아서 소돔에서 빠져나왔을 때도 하나님께서 롯을 보고 건지신 것이 아니라 아브라함을 생각하사 롯을 건지셨다 그랬어요. 우리는 하나님을 감동시키는 것이 중요해요. 이 셈이에요. 말하는 것도
밖으로 나가는 것이 아니라 다시 우리에게 심겨지는 것이요, 하나님 앞에 심어진 것, 하늘에 심은 것인데 그것이 다시 우리에게 심겨지는 것이라는 것을 기억하셔야 돼요. 그러니까 하나님께 감동되어지는 그 추억을 만들어드리지 못하고 하나님 앞에 복을 받기를 원하시니까 역사가 안 나타나는 거예요. 근데 이 원리를 이야기하면 사람들이 또 헌금 얘기하나 보네, 또 하나님, 목사님 또 주머니 열어서 하나님 섬기라고 하나 보네, 왜 이걸 이렇게 받아들이냐 이거예요. 하나님의 마음을 받은 우리들 아닙니까? 아니, 자식이 부모님께 효도하는 게 당연한 거 아니에요? 부모님을 섬기는 것도 쪼잔하게 섬기는 사람들이 돼서는 안 돼요. 육신의 부모님이라도 쪼잔하게 섬기고 부모님께 받기만 원하고 투덜거리고 그러면 안 되죠. 육신의 부모님에게도. 우리 하나님 섬기는 것도요, 하나님을 감동시키는 그러한 마음으로 하나님을 섬기자는 거예요. 심는 거 다 사라지잖아요. 하나님은 자기를 찾는 자들에게 상 주시는 하나님이세요. 그런 하나님이세요. 근데 하나님을 감동시키지 않아요. 그 이천석 목사님과 같이 그 픽판 돈이 값으로 따지면 얼마나 되겠습니까? 그러나 하나님은 그 감동을 보시는 거예요. 그러니까 그분이 하시는 얘기예요. 나 같은 병신이, 나 같은 무식쟁이가 어떻게 하나님 앞에 쓰임받을 수 있느냐 이거예요. 그 말 한마디면 욕을 하는데도 성령이 역사하셔서 사람을 뒤집어 놓으시는데, 요즘 같았으면 욕하면 다 누가 뒤집어져요? 난리 나죠. 그럼에도 불구하고 하나님께서는 그런 사람들을 쓰셨던 것처럼, 보잘것없는 우리라 할지라도, 아무것도 아닌 우리라 할지라도 하나님을 감동시키는 그 추억을 가지고 있는 인생을 살아가는 자들은 때마다, 시마다 정말 어려운 고난의 때에 하나님께서 100% 도우시고 환난 가운데서 우리를 건지시고, 그리고 그 샘이 영원히 메마르지 않도록 축복의 샘으로 터뜨려서 우리를 축복해 주실 줄 믿으시길 바랍니다. 그래서 기회를, 추억을 만드는 기회를 놓치지 않기를 예수의 이름으로 축복합니다. 우리 옆 사람 인사하겠습니다. 하나님 감동시키십시다. 제가 이빨이 어금니를 몇 개 뺐더니 발음이 좀 안 좋은 것 같아요. 우리 한 번 더 인사합시다. 정말 쪼잔하게 살지 맙시다. 반주 부탁해요.